స్వాగతం. ఈరోజు భారతీయ జనతా పార్టీ కుటుంబ సభ్యుడు బీజేపీ రాష్ట్ర ఉపాధ్యక్షుడు శ్రీ గారపాటి సీతారామాంజనేయ చౌదరి గారి పుట్టినరోజు. ఈయన తపనా ఫౌండేషన్ అనే ఒక సంస్థను స్థాపించి ఆ సంస్థ ద్వారా ఏలూరు జిల్లాలో ఉన్నటువంటి మహిళలకి కుట్టు మిషన్ ట్రైనింగ్ ఇప్పించి కుట్టు మిషన్ ఇప్పించారు. చాలామంది పేద ప్రజలకు స్కాలర్షిప్ ఇచ్చారు. ఈ మండలంలో కనీసం 14 నీళ్ళ ట్యాంకులు ఇచ్చారు. అదే జిల్లా మొత్తం మీద 40 నీళ్ళ ట్యాంకుల్లో సప్లై చేశారు ఆయన. అలాంటి గొప్ప వ్యక్తి పుట్టినరోజు జరుపుకోవడం అనేది చాలా చూస్తాం. అదే కాకుండా నిన్న మన ప్రకాశ్ రావు కూడా ఇలా హాస్పిటల్లో ఉన్నాడని చెప్పగానే 20,000 రూపాయలు ఆయన ఆర్థిక సహాయం పంపించారు. ఈరోజు మనం కూడా ఈ వాటర్ ట్యాంక్ మనం వాడుకున్నాము. ఇది మనం ఎంతైనా గర్వించదగ్గ విషయం ఇది.